రాకా లోకంకి స్వాగతం. ఈరోజు బుల్డోజర్ అన్న పదము చాలా చర్చా విషయంగా మారింది. ఉత్తరప్రదేశ్ ముఖ్యమంత్రిని బుల్డోజర్ బాబా అంటున్నారు, మధ్యప్రదేశ్ ముఖ్యమంత్రిని బుల్డోజర్ మామా అంటున్నారు. బుల్డోజర్ ద్వారా అక్రమ కట్టడాల్ని తొలగించడాన్ని రాజ్యాంగ విరుద్ధము, ప్రజా విరుద్ధము, ప్రజాస్వామ్య విరుద్ధమని కూడా అంటున్నారు. అంటే అక్రమ కట్టడాల తొలగింపు చేయడం ఏదైతే ఉందో, తొలగించడం ఏదైతే ఉందో, అక్రమ కట్టడాలని నిర్మూలించడం ఏదైతే ఉందో, దానిని అడ్డుకునేందుకు ఈ దేశంలో ఉన్నటువంటి బెస్ట్ లీగల్ బ్రెయిన్స్, బెస్ట్ అడ్మినిస్ట్రేటివ్ బ్రెయిన్స్ ప్రయత్నాలు చేస్తున్నాయి, రకరకాల సాకులు చూపించి. ఆశ్చర్యకరమైన విషయం ఏంటంటే, ఈ దేశంలో బుల్డోజర్స్ రావడము, అక్రమ కట్టడాలని తొలగించటము ఇది మొట్టమొదటిసారి కాదు. గతంలో కూడాను అనేక సంఘటనల్లో అక్రమ కట్టడాలను బుల్డోజర్స్ తొలగించినాయి. చాలామందికి గుర్తుండకపోవచ్చు కానీ 1970వ దశకంలో చౌదరి చరణ్ సింగ్ ఉత్తరప్రదేశ్కి ముఖ్యమంత్రిగా ఉన్న కాలంలో మహమ్మద్ భట్ అనేటటువంటి పేరుతో ఒక జిల్లా మున్సిపల్ కమిషనర్ ఉండేవారు. ఈ మహమ్మద్ భట్ చాలా స్ట్రిక్ట్ ఆఫీసరు, చాలా నిజాయితీ కలిగినటువంటి ఆఫీసరు. అలహాబాద్ అంటే ఇప్పుడు దాని పేరు మారింది, ప్రయాగ్ అయింది. అలహాబాద్ మున్సిపల్ కార్పొరేషన్ యొక్క కమిషనర్గా ఉన్నటువంటి ఆయన అక్రమ కట్టడాలు, ముఖ్యంగా లోకనాథ్ మార్గ్ అనేటటువంటి ఒక రోడ్డు ఉండేది. ఆ రోడ్డు ప్రాంతంలో అసలు కాలినడకన కూడా వెళ్ళడానికి వీల్లేనన్ని ఆక్రమణలు ఉండేవి. వాటిని ఆయన తొలగించారు, బుల్డోజర్లతో తొలగించారు. పూర్తిగా మొత్తం నేలమట్టం చేసి ఆ ప్రాంతాన్ని ప్రజల రాకపోకలకు అనుకూలంగా తయారు చేశారు. ఆ సమయంలో చాలామంది రాజకీయ నాయకులు, మంత్రులు కూడా ఆయనకు వ్యతిరేకమయ్యారు. చివరికి కొందరు ముఖ్యమంత్రి చరణ్ సింగ్ దగ్గరికి వెళ్ళారు. చరణ్ సింగ్ ఆ ఆఫీసర్ని పూర్తిగా సమర్థించటమే కాకుండా ఆయన చేస్తున్నటువంటి పని మంచిది, దానిలో అడ్డంకులు పెట్టకండి అని తన మంత్రులకు, ఎమ్మెల్యేలకు కూడా చెప్పాడు. అలహాబాదులో ఆయన మీద కేసులు కూడా వేశారు. ఆ కేసులన్నీ కూడా వీగిపోయినాయి. మహమ్మద్ భట్ 1970sలో చేసినప్పుడు పరిపాలనలో ఉన్నటువంటి చౌదరి చరణ్ సింగ్ చాలా గట్టిగా ఆయన వెనక నిలబడ్డాడు. చిన్న చిన్న రాజకీయ నాయకుల అభ్యంతరాలని ఆయన పట్టించుకోలేదు, ఓట్లను కూడా ఆయన పట్టించుకోకుండా ముందుకెళ్ళారు. 1990వ దశకంలో ఖైర్నార్ అని చెప్పి మహారాష్ట్రలో ఒక ఆఫీసర్ ఉండేవారు. ఈ ఖైర్నార్ చాలా వెనుకబడ్డ వర్గాల నుంచి, ఆర్థికంగా చాలా వెనుకబడ్డ వర్గం నుంచి వచ్చినటువంటి వ్యక్తి. చాలా పేదరికంలో వ్యక్తిగత జీవితాన్ని గడుపుతూ కూడాను ఆయన మున్సిపల్ అధికారిగా తన కర్తవ్యాన్ని, విధులను నిర్వహించే విషయంలో ఏమాత్రము వెనకడుగు వేయలేదు. ఆయన ఏకంగా అప్పటి ముఖ్యమంత్రి అయినటువంటి వసంత దాదా పాటిల్ కుమారుడి పేరు చంద్రకాంత్, అతనికి చెందినటువంటి స్టెపిన్ అనేటటువంటి ఒక పెద్ద హోటల్ ఉండేది. ఆ హోటల్ అక్రమ కట్టడం కావడం వల్ల, నియమ నిబంధనల్ని ఉల్లంఘించడం వల్ల దాన్ని బుల్డోజర్తో కొట్టించేశాడు. కొట్టించిన తరువాత ఆయనను ముఖ్యమంత్రి అతన్ని వేరే డిపార్ట్మెంట్కి ట్రాన్స్ఫర్ చేశారు. ఆ తర్వాత ముఖ్యమంత్రి వెళ్ళిపోయిన తర్వాత మళ్ళీ ఆ డిపార్ట్మెంట్కి వచ్చిన తర్వాత కూడా ఆయన దావూద్ ఇబ్రాహీం యొక్క కట్టడాల దగ్గర నుంచి మొదలుపెట్టి అన్ని రకాల కట్టడాలని, అక్రమ కట్టడాలని తొలగించారు. తొలగించిన తర్వాత ఆయనని అప్పుడున్నటువంటి కాంగ్రెస్ ప్రభుత్వం చాలా యాతనలు పెట్టింది. ప్రమోషన్ ఇవ్వలేదు, రిటైర్మెంట్ బెనిఫిట్స్ ఇవ్వలేదు, చాలా ఇబ్బందుల పాలు చేసింది. కానీ ఆయన తను అనుకున్నటువంటి పనిని చేసింది. ఆ సమయంలో విపక్షాలన్నీ ఆయనకు బాసటగా నిలబడ్డాయి. ఆ విపక్షాలకు చెందినటువంటి వాళ్ళు ఇప్పుడు కొందరు ప్రభుత్వంలో ఉన్నారు. ముఖ్యంగా మహారాష్ట్రలోని శివసేన కావచ్చును, కొన్ని చోట్ల వేరే వాళ్ళు ఉన్నారు. వీళ్ళందరూ కూడా అప్పుడు ఆయనకి బాసటగా నిలబడ్డారు. కాంగ్రెస్ ఆయనకి వ్యతిరేకంగా ఉంటుంది. ఈరోజు చాలా తమాషాగా జహంగీర్పురాలో, ఖార్గోన్లో ఈ రకంగా, అదేవిధంగా మహారాష్ట్రకు మన రాజస్థాన్కి చెందిన కరోలీలో ఉన్నటువంటి ఈ అక్రమ కట్టడాల తొలగింపు, రోడ్ల విస్తరణ చేపట్టినటువంటి బుల్డోజర్లకి వ్యతిరేకంగా ఆ రోజు ఖైర్నార్కి, ఆ రోజు చరణ్ సింగ్కి మద్దతు ఇచ్చిన వాళ్ళందరూ కూడా ఉన్నారు. ఇది చాలా విషాదకరమైనటువంటి విషయం. సుప్రీంకోర్టు కూడా 2018లో ఇచ్చినటువంటి తీర్పు, ఏప్రిల్ 24న ఇచ్చినటువంటి తీర్పులో రోడ్ల మీద, ప్రభుత్వ ఆస్తుల మీద ఎక్కడ ఎంక్రోచ్మెంట్స్ ఉన్నా కూడా తొలగించాలని చెప్పింది.
ఈరోజు ఎంక్రోచ్మెంట్లను తొలగించకుండా అడ్డుకునేందుకు రాజకీయ పక్షాలు, కొన్ని స్వచ్ఛంద సంస్థల ముసుగులో ఉన్నటువంటి జెహాదీ సంస్థలు ముందుకు రావడము, వాళ్ళకి పెద్ద పెద్ద లాయర్లు లభించటము, ఇది చాలా విషాదకరమైనటువంటి విషయము. బుల్డోజర్లు అంటే భయపడవలసినటువంటి అవసరం లేదు. అక్రమ కట్టడాలు ఉన్నటువంటి ఏ వ్యక్తి అయినా కూడాను భయపడవలసినటువంటి అవసరం లేదు. కంగనా రనౌత్ మీద కక్ష సాధింపులో భాగంగా బుల్డోజర్ నడిచింది. సినీ నటి కంగనా రనౌత్ మీద ఆమె కోర్టుకు వెళ్ళింది. కోర్టు నుంచి ఆర్డర్ తీసుకొచ్చింది. మొత్తము తనకు జరిగిన నష్టాన్ని పూర్తి చేయాలని, కూల్చినటువంటి భాగాన్ని కట్టివ్వాలని చెప్పి కూడా న్యాయస్థానం ఆదేశాలు జారీ చేసింది. కాబట్టి ఈ న్యాయస్థానాలు ఉన్నప్పుడు బుల్డోజర్లు అంటే భయం ఎందుకు? ముఖ్యంగా బంగ్లాదేశీలు, చొరబాటుదారులు, రోహింగ్యాల కోసము బుల్డోజర్లను వ్యతిరేకించటం ఎందుకు? ఆలోచించవలసినటువంటి విషయము. రేపు చరిత్ర ఇటువంటి అడ్డుకుంటున్నటువంటి సైంధవ వర్గాలను క్షమించదు. ఎందుకంటే ఈ అక్రమ కట్టడాలపైన ఏదో ఒక రూపంలో ఎప్పుడో ఒకప్పుడు దేశవ్యాప్తంగా కూడాను ఉద్యమ స్ఫూర్తితో పనిచేయాల్సినటువంటి అవసరం ఉంది. అది జరగాల్సినటువంటి అవసరం ఉంది. దాన్ని అడ్డుకునేటటువంటి ప్రయత్నం చేయటము విషాదమే కాదు, విడ్డూరం కూడా. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్కు సబ్స్క్రైబ్ చేయండి. మీ అభిప్రాయాల్ని కమెంట్ల రూపంలో తప్పనిసరిగా పంపించండి.